안녕 청량아. 자고 있네. 너의 이름은 청량이야. 안녕. 청량아. 너의 이름을 내가 지어줄게. 청라에 사는 야옹이. 청량이. 청량이 만져도 돼? 청량이 만져도 돼? 청량아. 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 엄마. 안심심했어? 너는 청라에 사는 야옹이라서 청량이라고 해주는 거야. 청량아. 청량아. 하자와. 하자와. 청량이. 만지고 싶어. 청량이. 만지고 싶어요. 어머. 예쁘다. 아 예쁘다. 아 예뻐. 어머 청량아. 너무 예쁘다. 어 내 발 너무 예쁘다. 어머. 밟아. 아 청량아. 너무 예쁘다. 안녕. 청량아. 청량아 나올래? 우와. 우와. 어머. 어머. 안녕. 나와주는 거야? 어머. 고마워. 어떡해. 어머. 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 인사해주는 거야? 어머. 정량아. 너무 고마워. 어머. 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 만져주라고 나와주는 거야? 어머 세상에. 어머. 정량아. 너무 예쁘다. 너의 자태가 너무 예쁜 것 같아. 어머. 어머. 만져주라고 나와준 거야? 정량아. 어머. 고양아. 그래 너보러 왔어? 그래. 너보러 왔어. 어머. 몰아. 아이 예뻐. 와 종양이 꼬리도 너무 이쁘다 반갑다고 해주는 거야? 아이고 이뻐 너무 이쁘다 종양아 아 이쁘다 아이고 좋아요 좀 개냥이야 발톱도 안 세우고 청량아 발톱도 안 세우고 너무 이쁘다 아 이뻐 아 이뻐 아 이뻐 아 이뻐 청량이랑 침이 됐어요 청량이랑 침이 됐어요 청라사는 야옹이 아이고 청량아 아이고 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 땀나서 운동해가지고 땀이 너무 났어요 청량아 아이고 땀이 너무 났다구요 어머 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 청량아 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 다음 영상에서 만나요.